오늘도 톱질이 시작되었습니다. 화목난로에 땔감을 마련하기 위해서 저쪽에 땔감을 수북이 쌓아놨는데 며칠 난로에 불을 붙이고 나니까 썰빈해져 버렸어요. 그래서 오늘 제가 이렇게 또 태목들을 주워 왔습니다. 그리고 여기 보시면 이쪽에서 비춰보세요. 비춰보면 여기에 지금 요만큼 금방 내가 톱질을 했어요. 전기톱이 필요한데 없으니까 인간 전기톱이 또 가동됩니다. 저는 톱질이 이렇게 힘든 줄 몰랐어요. 그래도 제가 누굽니까? 하마돼지 아닙니까? 하마돼지. 저는 제 삶의 대전제가 하면 된다. 하마돼지입니다. 그래서 전기톱이 없으면, 우리가 흔히 이가 없으면 이 몸으로, 맞습니까? 이가 없으면 이 몸으로 먹는다. 이 두꺼운 나무는 힘이 많이 들어가네요. 야, 엄청납니다. 나무가. 이런 거는 여기를 한번 자르고 이래야 될 것 같아요. 아니면 여기를 한번 잘라야 되겠네. 이거 올해 많이 이렇게 죽은 지 오래된 나무는 그래도 톱질이 조금 수월해요. 보이죠? 이런 거는 풀도 잘 붙습니다. 이제 이 크기가 이 정도면 안 들어가거든요. 그러면 일단 세 등분 해야 될 것 같습니다. 계속 쌓여지죠. 이게 이 정도만 해도 우리가 돈으로 살려면 몇만 원치 되는 거예요. 보기보다 땔감이 비싸더라고요. 근데 이거는 뭐 죽은 나무를 제가 수수 왔어요. 조금만 발품을 팔면 이렇게 뭔가 좀 부자가 돼 가는 느낌 아닙니까? 이번에 이놈을 한번 도전해 볼까요? 와, 이건 좀 그래도 제가 누굽니까? 하면 됩니다. 이 큰 놈을 제가 잘라볼게요. 이 나무도 야물고 두께도 이 나무가 거의 돌 같은데. 다른 데 돈을 아끼더라도 전기톱 꼭 하나 사야 될 것 같아요. 전기톱. 보세요. 이걸 제가 잘랐다는 거 아닙니까? 이 큰 걸. 그리고 요것도 이 정도. 와, 이건 만만치 않은데. 보셨죠? 제 격파 실력. 요거까지만 자르는 걸로 하나 세 동아리를 내겠습니다. 톱이 안 먹네. 또 한 번 더 격파. 어떻게 격파될까? 이렇게. 봤죠? 이걸 격파하는 실력. 요만큼 남은 거 격파했습니다. 그래도 격파는 격파죠. 자, 이제 오늘 마지막. 이거 원래 다 할 건데 제가 숨쉬기를 좀 해야 되기 때문에
받침대 딱 만들어 놓고 생나무로 그냥 격파할 수 있으면 대단할 텐데 저는 그 정도는 아닙니다. 그건 아주 무식한 그게 되니까. 거기 이제 또 격파를 한번 보여주죠. 으라사사사 빠! 왜 이래 아프죠? 다 잘란 거 깨는데도 이래 아파요. 와, 금방 제가 한 20분 동안 이게 잘란 이 땔감입니다. 뭐 마음이 좀 뭔가 부자가 된 느낌 아닙니까? 오면 이거 금방 제가 저 일광 멘탈 충전소에서 주워온 나무들을 또 카니발에 싣고 와서 여기 내려가지고 지금 자르고 있습니다. 오늘 땔감 작업 오늘도 땀납니다.